저희 엄마 생신이셔가지고요 저희 엄마 생신이셔가지고 식당 왔구요 플라리퍼에서 정말 제일 좋은데로 꼽히는 칼로라스 가든 왔구요 엄마는 숏립, 흙이랑 연어는 두가지 다른 파스타, 세멘, 와인에 열심히 먹고 있습니다 엄마 이제 70살이지? I lost my tooth I lost my tooth 잠깐만, 혜준이랑 연어 할미와 행위 축하합니다. 불러야지 생일 축하합니다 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 그럼 해피벌테이 해보자 이제 해피벌테이 해보자 해피벌테이 해보자 학생이 해보자 생일 축하하며